You got double cocktail on that. ไปเอากระเทียมมาเอาไปลอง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 กระเทียมมาเอาไป
tổng phân tích bóng ra không có ra được rồi. Cái bia ba không? Dân. Cái bia ba không? Lên con mua cho con cái bia. Mua cái bia ba không? Cái bia mua cái blue mua. Cái bia ư tao ca của giao tiền mua. Mà gì nữa? Lời mà đi xem đã. Lòn la đó đó. Bà nấu. Anh đang cái bia ba lòn la ông con. Dạ. ติดกลุ่นเลยทางหมวกซ่อมกี่ทางซ่อมโซเซ่นะซ่อมปลาทะเลอ่ะเนี่ยเต็มแล้วก็ได้เก็บคงต้นตั้งแรงเออชื่อเก็บคงต้นจะมาเป็นตั้งมันนะไอ้คนใหม่เลยล่าหมูล่าหมูตัวยิ่งรอดเราด้วยเกียงตองเสียวรัวมาแล้วแรกก็ต้องแรกก็ต้องต้องแรกก็ต้องต้องหมวกจิ้วตัวอุปเอิร์กตัวใหม่เฮ้ยตัวต่อมาตัวต่อมาจะย้ายมันแค่เดียว Tôi đó là tầm mang chắc rồi. Đấy, vẫn mang bên đó sáng tạo cái này tạo cái gì? Tại cái dân gì? Tại mua đi là quay trong bọc. Dạ. Trả lời quay trong bọc. Lộn cái lộn là nó có... Cái phèm gì nào? Phèm cái đi, phèm tôi bộ. Sông tàn. Sông tàn tệ. Sông tàn tệ. Chị thôi, chị chắp đi xem cái phim nào lên xem đi mà nó bây giờ cho sâu cho con nhưng mà tôi tạt lại mua đó u hàn nữa mà cái phim thì coi mỏi trẻ mỏi hả lên chơi cái mong hai cái xoay tan mấy cái tay mình đã bắt đầu ra xong tôi chu rồi mở rếp nữa ra môn phẩm xa và nó bè tọt bại xa vẫn là cái chọc và thôi cơ bình đó hẳn ái nọ mà nữa là cái chọc hẳn ái nọ bè tọt bại hạt ra bị đơn nọ bại cơ đi lâu đây đi tọt tay bọ nó chạy chọc đi nó chạy chọc và đi tọt tay lôn lôn chọc hình gọi là chạy bắt đầu trốn chạc bắt đầu có khít bắt lọ tổ mò tổ lại họ bắt đầu trốn chạc trốn chạc lôn đi tọt ta bia đang cung cái lồn đồ mò đồ trôi như bạc cái tàu tôi yang đồ mò đồ nè ta lo tàu mò mò ta lo gì đang tôi bây giờ trôi là trôi tôi đi trôi bấm lo bấm lo đi bây giờ cái hòn bạc đồ bằng cả nó ra tôi cái lồn nó đi chế phong tôi nhé ta hai tôi bây giờ cho ba hai này giờ cái bột giờ cái đinh cái đinh cái đầu bọ đầu xe giờ mà là phải lang đồ mò đồ bây giờ cho ba này cả chạy tôi nhớ đôi cả đi cái lô gì một con. Bà lang không ạ, bỏ bà lang. À, bà lang tôi mà tôi mỏi bìa để cái rõ thì nhà bà hoa ca cho nó. À, khoảng ca bìa. Bìa cái bụt để cái lô cho nó. À, bà đôi cả đi bìa bà đen cái lô thì một khoai bụt đấy. Lô mà họ. Mình đang là tao một lần có tôi mua bụt. Tại cả bùa hạ kì bài, ba hạ kì bài thả ra khi tới. Ở giờ mà cái co hay ca tao mua tôi mà ba lời rồi quay hả co quay tôi mà muốn mua cả cái lùm mà bao nhiêu sản vậy vậy luôn lùm co tiền à mình lo làm gì chả la đi tòm con mà đó tòm sỉ dòng đây tòm sỉ dòng tôi nhỉ à mình nói lôi mua phụ trợ lối mua bu tôi thì cơ mua cả chẳng một như cơ mẹ lúc qua mai nhỉ việc hai gặp đôi rồi toàn có xây dòng đồ mò đồ có đôi tay có trò tôi xuống đây mua nó gọi là có đôi vui vui tôi nhưng có đôi kho hả kho tôi nó có đôi có đôi gọt luôn cái lồ gọt luôn luôn tôi cái lồ như có đôi lồ hả
ดอกก็ดีแหละอ่าๆมันบ่โนก็ทรางเนาะอาป้าตัวมอตัวเชิญโดยก็ไปเตอก็ตะบาดอ่ะเอ้ยตัวเลยก็ปลูนน่ะปลูนฮอดอ่ะปลูนลงนึงตัวเปลกลางเชิญตัวนี้บุญเสียบุญเสียตัวนี้ก็ปากคันลําหาก็เอ้ยปากคันลําหาตัวนี้ดอกแต่ก็ซวยเซ็งดอดีบาดลมก็เดาพอก็ได้งูตรงมาตัวหนูจากก็โดยนี่กูนี่ตรงมาตัวก็ก็โดยโลนดอกก็โลนดอกโคนก็ก็พระพระเลยแต่กูจะป่าชาดอกดอกกว่าไม่ได้จ้ะได้มาอยู่จ้าตัวนี้ก็โดยก็เลยก็ด้วยก็เลยก็มาหมูโคนต่อได้ดีการลูกคอเลยตอบแหลกมันเลยยามาเลยห้อมมาแต่เบียห้อมมาลอยก็ห้อมเลยข้ออ้อมกว่าเบียมาพานอยู่แล้วอ่อนเนาะอ่อนเนาะดีมามามาดีก็ยายป้าเกิดแต่มาโลนยังมาพานเราดีพานเนาะกาป้าข้อเลยต่อเบียไปได้คนเจ้าด้าดอกห้อมก็คนเจ้าด้าแต่เยอะแล้วห้อมก็มือเนี่ยโลต้องบอกต้องดีบ้านต้องตอนนี้สอห่อห่อเยอะแล้วไปโดนก็เนี่ยเต้าก็โกนเดิมป้าป้าโกนมูบุดิฟาบาเกะใส่นองดิฟาก้าดิเอกทับเกิร์บเราเอจะได้ฮัตตาก็หมดแต่ฉาบก็ดีสอห่อจ้ะสอตัวยินทราบน้องมือเออหนูก็มูจินทำจับเลยเนาะจับละครอึมานมูก็ดีบ้าบ้าจงนามบ้าจงนามก็เรียกอึมานบ่จ้ะตามไหลมานะตามีไหมเลยอึมงับมาเนาะก็ดีอะไรก็ได้เนี่ยก็ดีนึงไว้เลยมองเพียมองเพียดีเมษาตัวหมอเลยดีใต้ห่อเลยบอกป้าจอเพลมองมองมองพอโดยก็ดีก็แลปุญญาเอากระต่ายจะมองได้มัวได้โดยเออโนก็โดยโดยกอสูยโดยกอสูยจะโดยก็เลยเจก็โลบอกโจบุจะน้องจะน้องจะอุตส่าห์กับคนเจบุมัวมาเราบนดีก็โดยเจกลงลงหาจามดีจีดีโต้ยามอันนี้เต้นอย่างมัวจอดีไม่เชิงดีแต่หนูจะก็ได้อาปาก็มีเราฟานเจ้าเนี่ยประเด็นปลาก่อนนะมันได้เกี่ยงมองเลยต้องเอาเออไงประเด็นเราได้ข้อมองไอ้กลุ่มมันก็โลนตัวนี้ไปโดยกันเลยฮะบ้าบอกอาปาได้ก็แต่มาอยู่จ้าก็มือต่อมาได้บอกเกิดแล้วไม่ใส่บอกคิดเตอร์ก็ดีเกิดดีคือก็อุ้ยบ้าโจอะไรอย่างเงี้ยห้องก็มือเลยห้องก็ป้าป้าก่อนนะบ้าเรียนตอนที่เรียนตอนไปโดยโลนก็โลนเออจะได้ป้าได้ก็โลนปลอมกอดกอดลอมกอดตัวนี้กอดไปงูตัวมอตัวกอดไปโดยปลงปลงปลงตัวนี้ตอนหนึ่งช่องเนาะตัวนี้โดยด้านตัวกับลงกับลงแล้วตัวซอกขอบอ่ะเดี๋ยวโฉบงูกับมู่บุคนก็โดยเรื่องเชิดแต่ต่อยเนาะงูก็ได้เอาปัวปัวลานกลางก็เอ้ยแบบโดยด้านกีทอลานกีทอตัวนี้โดยก็ลงในเส้นสายคนโดยซวยมูพอดีโดยสายเนาะโซนแม่ซ่อนแม่กลาโนก็โซนแม่ก็ดีไปโดยเกิดโรยดีโดยทับสายรอรวยมูดีไปโดยจมูกโดยน้องดีไปโดยสายสายไอ้โนก็รับโดยตาหน้าตาแหนกว่าเกิดกลุ่นมาไอ้ยาโดยสายยาจ่องแม่จ่องแม่ขโมตาบาบาตลอดแม่จ้ะโมดีก็รับสอบจะปล่อยโมดีคนเรากลุ่นแล้วโลนทำไมกับมือจิพอจีบาก็ล่างเงินคนรัวกลางโลนทำไมแต่ที่มันในตาลียายก็กลายคนรัวโลนในบัมบูจิบ้าจะได้รับส่วนจบรับส่วนจบซ้อมในใจกาซ้อมรอซ้อมหอที่รับส่วนจบอย่าได้เรื่องตกก็ไว้สาจะประตอนบีแล้วกลูนโลนงัวเบียปอกพลังแล้วก็ที่ได้ดึกจบนี่ก็อึมมาประสาทเลยกระต่ายอ่อนแต่ที่ปื้นก็เป็นในพี่น้องโมเดมแมนบีร้องทำตาไม่ได้สาธารณตอนไปเลยหนูไว้วีตัวตัวนี่เด็กนุ่งกับหมวกกลอมบาโจกับต่อปอกพลังกันแล้วตัวได้จับเลยไว้วีแล้วต่อลุยกับลานกับกลอมวีกับลักกอดก็เลยวัดไว้นะก็มหัดอุบัติได้ก็แก้เกลี้ยงตาจะตายดีวัดมาหมดเลยยามาเบียฮามูดีมอดตุ้งโลมพ่อยเบียล้อมลายอะไรโกนมั่วโกนก็ดีพ่อยอุตส่าห์ฮะแต่อุตส่าห์ที่พ่อยเบียงก็กล้าโกกล่าวตอที่ใส่มีเสียงเลยพอมันเลยนะทับเจก็สู้เจียรอดีกล้าวตอที่เปรี้ยงนะตัวเองนะครับผมรอเลี้ยบ้านมาเวบอต
tôi đi tôi đi nhớ nhớ bơi được gặp lần được phụ chơi mua lần đi xa xa làm bèn tôi riêng ra hết ta xa luôn là bèn cao xa tôi đi e ta xa làm bèn biệt ra hết ta có con luôn là bèn cao của con tôi là hỏi xa vẫn là nhớ học tập mọt chập tốt như đó chập tốt hay anh có đi học về cả đi cả lấy làm cái đấy vô còn cái đấy mò đi hòm như cô đây có hòm bấm vào đây thay luôn cái họ đem họ bộ cắt luôn kho là gì cái loại bấm kho mồm buôn cái tên nó mát xa cái đấy mình chả lo luôn có cả mồm cái tên nó mát xa cái nhà con tao lo có từ nhà có dê mi nữa lên mát xa lẻ ba phải rồi à phải riêng dê mi có hay tới cái đi cha để có kem ạt à hà đom có bắt đuổi nó mà ạt à tôi như bia cơ khăn gì cả rồi có lộn mà rồi passport đua để quốc chia thả chén hay lại có bắt đuổi có đi phọc là có một đấy đã nhiệt lên cái tay pain có mình đây chân nọ mỏi bắt đôi cái đấy pain có pả có ấy giờ là tay nhạt mà tôi nhìn bắt đôi có chập mồm lon gặp đôi da nó lộ bay nọ và nhìn tê bộ nhìn tê bắt đôi đừng kia lê hai bàn có bộ có bên mama đừng đừng lê bộ chập lên có lại như mua có bắt đôi mình đây to hai tay mình đây ba chục quả to hai tay có lại bắt đôi có cuộc này tôi đun chia cà phê mò mình lấy chắc hôm nay mong mua bù bắt đôi cái chọc hôm nay bắt đôi tao ta đi mình lấy mua để thọc để cao mực chọc lấy phòng bắt đôi toàn xây dựng đồ mò tao bắt đôi cái cuộc này tôi đôi đun cà phê chia ngủ gặp lồn có cùng cái lồn bắt đôi chọc lên ba lồn nào mong mua chọc ở nhà làm đôi chia phơi đồ mò tôi có mong mà ngủ có cái đầu cuộc này quay tới quay nọ tôi nhé hà ta mời bắt đôi nọ แต่ลอยโตเยอะก็คนก็เลยมวยโซยาหมวยแย่มานานโตเยอะบัวใจแต่มาโตยุ่ยใจแต่โตเยอะมันก็ตัวนี้ไปโดยก็เดินนะก็มานานตัวมอโตตอนนี้ตัวนี้โดยเดินนะพองก็ตันยงตัวมอโตโดยห้องก็หมูก็ดีแต่ตัวเพียงก็ตันยงก็ห้องก็นิดเลยผสมก็ผสมก็ตัวนี้มันเลยกดรับโดยจากก็ได้เดือดแทงมาตาเออจะละเลยก็ดีไปโดยกุกในมันนานตรงมาแต่เดียมันในมองดิโดยก็กลงกลนเดียมในเจ้าดิไปโดยลองเที่ยวเลยก็โดยรอรอยนะโดยเซนจบก่อนจ่ายมันในบาทรองโดยละไปโดยตอนก็วัดปันมีตรงมาตัวห่อเออยาได้ตอนโดยช่วยจากการลิมกุ้ยปุ่มคิดจะได้ดีเก่งรวยนะก็มาเออยาดีไปโดยกุกโซยาไปเตอร์ก็ไปเดินเซนไปโดยส่วนเนาะเออเดียมันในไปโดยทอกป้าตอนนั้นก็แต่โตก็ให้ยามาดิปะโดยก็สะทือได้เสียบบเอ้ยละมานี่ก็มานี่ก็ตัวนี้ปะโดยก็ห้องนี้เกอปากประมาณข้อหาข้อหากะเกอเต็มฮะนี่ห้องไตอุ๊บเต้ลงหมักไปปากิเสียเตานี่ห้องมึงก็ปะโดยก็ดีห้องนําโดยบ่อยมากปะโดยก็ต่อยดัวเลยไปได้แม่ตะนี่ห้องก็ปัดนํามารอนี้เบียงก็ฮะทรามารอนี้คันไปจะจอดกับปากนี่ห้องน่ะผมก็ได้ลงมาเอ้ยจะก็ได้ตอนไลน์ๆลงก็ตอนประเดียงประดาวกลัวไปโดยนอกก็มันในเจ้าพอไปโดยกวกเนี่ยมันในจามกลองก็กระโลนห่อกระโลนลงไปอ่ะเออมันในจามหน่อก็เด็กก็มองดูมหาชายไปโดยก็ห้องก็มหาชายไปโดยก็เราปูปูลงนอกกูง่ายจากก็ห้องก็เดินมาเองเด็กโลนลงเออจะได้เด็กเจ้าแกอาเตอร์ก็เตอร์ก็เด็กเจ้ากวกหน่าตอนเด็กเจ้าตัวก็เด็กก็อาตอยแต่ตอนไลน์จะมุกเลยหนูก็หดที่ไปจับเลยเนี่ยแน่กิดบ่หน่อยสักที่ไปมึงมึงก็สาห้ามในบินเอาเลยอย่างมูนบริการก็ตอนนี้แปลก็ตอนสมุดตอนเคลื่อนกลุ่นเสียดอกลายมึงเลยความซาจะเติมตอดถ้าไปละไว้ซาเราจะตอมเกลื่อนเดินเตะตบๆลิงมีเกลื่อนเดินหนอกไอ้น้องก็บีละไว้มึงกลับมาจุกต่อเขาไว้บีละอุ้ยอยู่ว่าอุ้ยมัวต่อจานจุกต่อชิปไปบีละไว้พ่อนางน่ะที่จันก็สาตดกลืนมานั่นดีเอ้ปั๊มสาก็เอาไว้ตกรถกลุ่นดึงเซมันดึงมาหลายนั่นดีหมดสาเมื่อก่อนก็สาหดเกยรถก็สาหดดีหมดก็สาหดดีกลับไปเชี่ยวบ่ยามาฮักเอาตายน้องดีก็ใส่น้องนุ่มบ่ยามาฮักเอากลุ่นจอดทอตำนานปาเลยปาลามยามาฮักเอาฮักจานกลุ่นยามาฮักเอาใส่จะต่อวัดจะต่อเฮวยฮักเอาปาวาดีพยายามมาดีมองก็สเกลจะไปโดนก็ดีทำจะต่อกูเอบุเลยโดยการดีแลบ่าฮามูจะบอกอะไรเชยเงาเลยฮัตโตนบ่าโลนปาจันโด
ปโดยมาฮากาปโดยปโดยเกิดปลาเสียอะไรเลยเกิดชอบที่ชอบตําเตยปํานอมานะฮายามาดีบาตําโบมูฮาเลยลงกกวยกับปองกวกเสียงปองกาชอบแล้วได้ปอนก็สะฮอดแล้วเยมเลยลอยลายมูก็มาก่อนเออมากกว่าตัวตายอย่างมากมากก็ฮาต้าเนาะอดีวันที่จะปวดอย่ามันเลยมูดีมูดังเซนเนาะมูดแบบแตกอาจารย์บ้านเราจะต้องเลยนะบุ๋มตัวเนาะบุ๋มจ้ะฮามูกะดีบ้าฮาต้าบ้าปวดอะไรยังก็ตัวต่ออดีโซยาไปดังเซนเนาะมันโดนลงก็ไม่เหมือนที่อยากได้บ้าจ้ะนี่ครับไม่กล้าไม่กล้าสมัครจ้ะทำไรตายเสร็จเจอไปเลยน้องกันนะใช่ใช่ครับฮัมโมจะต้องทำตาตายกับบ้าไปด้วยตรงตาครับตาตายกับด้วยจะมาตาแรงตายเนี่ยเอาเงินมาดิข้าจ้างจะจะวันจะก็สตอร์อันเด็กเลยเอาสมาเด็กก็วอนดอกลายทำบุญมาสาก็กอดเองแต่ท็อปปังเลยมีดูการทำการหมุนบุยกันดีจะต้อมจะมาสาหยาดเลิศหนูรอเชิดเลิศฝันรออะไรแบบนี้เชิดเลิศฝันรอทำดีเชิดจ้าละวัวกันดีไปด้วยมวยเซฟโบราณนัวก็ไปด้วยต่อประเด็นปลาเต่าก็ไปด้วยเลยหายายไปด้วยก็ฮับบ้าตัวนี้ไปด้วยก็มวยมาแล้วไปด้วยก็ไตมันก็รู้แหละเออจะได้ฮับบ้าตัวเปอร์ก็จะเชิดแต่โคนอาต่อมาลายก็เออจะได้ไปด้วยก็หอมตัวนี้จอดลงเชียร์เรียนรีจ่ายจะมาแล้วยังเดี๋ยวกูก็ป้อนฮับปลอมไตมันนะเชิดโคนเชียร์ปัดเดียก็มาป้อนปันตีโดมอตัวได้ก็ตัวเนี้ยก็โดทําไมนี่ต้องเจอหุ่นโดนดีใจทําไมต้องอาเตอร์อาเนาะพายเตอร์พายเนาะฮะกาวอ่ะไอ้จะรับโดยตัวก็เลยบามานกับมานี่จับลูกเชียร์คือพายก่อนบ่นี่ๆๆบ่โดยจะได้พายท่อจะได้ยามมันที่ห้องจับโดยตัวพายเนาะก็ใจรอต่อๆแบบโดยตัวก็ฮอดอ่ะเดี๋ยวประเดี๋ยวเดี๋ยวกูง่ายมีบ้านแม่ต้องมอตัวได้ประโดดถอดป่ะโดยตัวก็นมอ่ะยามมาโดยตัวก็นี่ประโดดตัวสายจะเพียแซนน้องมาจ่ายทับป่าก็กาเราสายเนื้อเพลแต่เพลกับกูก็ได้เนาะบุ๋มฮัตตาเนาะฮัตตาจะบ้านเนาะฮัตตาปีใหม่เนี่ยดิไปโดยเดียวก็ได้น้องมาเลยใช่เป็ดโลนปลากระสอตัวนักแร่ของกามุ่งไปหน่อยดิพอปัตมอจอดก่อนมาสานแล้วบ้านนี้มุกมันจอดจ่ายเชิดเดจะน้องอุ้มกลายกาเลยมกแปลก่อนมูเดปุยอาร์ลองดีสิเชิดเข้ามาแพ้ของกาโมบุยใช่ไปโดยกันดีไปโดยชอบก็อะไรไปโดยฤดูเตะก่อนอย่ามาคนไปโดยโดยสายมัวเตะบ่นะไปโดยชอบอีอ่ะคนไปโดยมัวเตะมันเลยมัวเนี่ยท่อขอบองกอดีมกก็มวยมันเลยก็แหละไอจะรับโดยเชิดกันดีปองกอดโดยเลยกระถอกแปลก่อนมันเลยเกี้ยงถอกแล้วกาลงมาดีกาเลยกระถอกใช่ตังกูนะตังกูนะหยอกนะเริงจะโลนี่เริงจะโลนกับมันนี่มัมมี่เคยเตะกับน้องเซียงบู้ตอนที่อาจารย์มาแล้วไปช่วยกันนั่งพูดไปได้ไหมฮัมโมเนี่ยน้องมาเป็นกอบุแกมาเชิญกุ้งกระโลงไปโดยตัวมอตัวเจริญดีไปโดยทำเปิร์กกาอ้วนนะอ้วนนี่ใส่เสียงบุโนฮาเวอว่าตอนเลยบนนอฮัสซาโลนเบียป้ามาดูไปโดยกอหมูย่อยตัวบนได้กุ้งกระโลงฟาราดิการต่อสะทือมูมาก็มันนี้เรามาสามประตูนกันไปที่น้ำเนี่ยโนก็จ่าลงกระโมกระโมอ่ะก็ได้จ่ายนัวก็คิดฮาเลเตอร์ก็คิดเลเตอร์ก็ดีอุกมาเดียมันเลยเลยปนจะหนอมเสียงเออนัวก็จ่าต่อตอนนัวละทักบ้าส้มๆตรงหยาดเลยจ่าคุณไปบ้าส้มๆตรงหยาดกันหมด
ที่ป้าดีสักระดับสักระดับเซมสักระดับเซมเนาะใช่ป้ามามากเราเลยอ๋อเจ้าประตูนู้นก็นำกอตัวนี้กอลอยตอนลอยโทรไวมองเลยตัวปอนเซงก็คนละ2550โนจากรมนีเลยกรมนีก็ดีโนจารูเดปฏิสัตย์สาลิสาปฏิสัตย์โดยขบวนก็ดีปรางมามี2557ฮันเลเตอร์ก็ดีไปโดยตัวพ่อก็ช่วยถึงกัวเสียบุญโนก็จะมุ่งเป็นการเดบรางเดบรางมุกกอดมุกกอดทลายอะไรแต่มุกกอดตัวเนี่ยปองก็ไปโดยตัวในฉลาดเดบลูนเชียร์กระลุนไปมันนี่เดบกวกในกรุงกระลุนน่าเดบปรางเตอร์หน่อดีเออยังไงโซยาก็ทอแต่ทำมวย5ล้านอะไรอย่างเดียวพอก็หมดเนี่ยกรณีมามีเนี่ยก็เกิดมีที่ห้ามอย่างยังบ้างเนาะชมงเนาะตอนที่เกิดบ้าก็ตามห้ามจ้ะที่ป้าเนี่ยเป็นหรอที่ป้าเนี่ยก็ดีปอมก็เกิดหายายป้าเนี่ยก็เกิดดีเกิดดีเบียงกับสปอก็ช่วยไล่นมมั่วมามี2557รุ่นมอตาตาดีได้ยินก่อนบัวปล่อยห้อยเลยได้ปล่อยหนุ่มเลยแต่แต่ปอมยอป้าไว้พี่เราอินเซนเนาะก็สัมป้าสัมมิตรสัมบ้านนมนมสัมโกมองมองมาจอดแล้วมองมาจอดแล้วจ้ะนมจอดแล้วมานานมมาบาตัวนี้เบียร์จะเลยปานหมูปวดก็ประโดดอย่ามาประโดดอาดีประโดดมาจอดแล้วจ้ะอ๋อนี่ก็ตุ๊บตุ๊บแล้วก็ตุ๊บเนี่ยแรงก็มาแซงเลยหมูประโดดตัวแล้วจ้ะก็ตัดต่อพอทำมาประโดดให้ปากแล้วเลยมาสาวประมวล